అబ్బా ఈ కట్టెలు చల్లకుండా మండిపాడైతే ఏం బాగుంటుంది. అబ్బా ఈ సావుకారి పొయ్యి కాడేమో సగబెడుతున్నాడు. ఊది ఊది ఊపిరితిత్తులలో నొత్తుంది కానీ కట్టెలు అయితే మంటలు. చుట్టూ తగ్గేవా అగ్గా మంట మంటలే నేను ఎడతా అంటే అగ్గి అన్నట. పో అగ్గానికి పిలుస్తాపా అప్పుడే అన్నాడు. మక్క పిల్లల సూపర్ ఉంటాయి. ఇంత ఉప్పు కారం వేస్తే అబ్బబ్బబ్బా. బుజ్జి నీకు కూడా పాలాలు ఇష్టమేనారా? అబ్బా నువ్వు రాగానే మంట మంచిగా మండుతుంది. అవి చూసినావా చిటపట అంటాను పాలాలు ఎగుతున్నాయి. ఇక మా అక్క పిల్లలంటే మస్తు ఇష్టం. తినుకుంటూ సినిమా చూస్తే ఏమన్నా ఉంటుందా? మా ఊళ్ళో బంద్ అయిన టాకీస్ ఓపెన్ చేపిస్తా. మరి దాబుజ్జి మక్క పాలాలు బుక్కుంటా మంచిగా సినిమా చూద్దాం. ఓ అమ్మో మొక్క పిల్లల మాయలా నన్ను ఊరికి రమ్మంటుండు కదా. నేను రాను ముసురు పడుతున్నది. గందుకే రమ్మంటాను బుజ్జి. నువ్వు అత్తే పెసాలు వేయించి పెడతా, శనగలు వేయించి పెడతా, అనపగూడాలు వేస్తా. ఇగో మన కోడి కూడా కోసి కూరండి పెడతా. రోజు తీరు పెడతా. దా ఒక్కడివే తిను ఉండు. ముసురు పెడుతుంది కదా మంచిగా తినుకుంటూ ఉండు. ఏం చెప్తున్నావు? ఇగో మా బుజ్జికి పాలాలు వేయించి ఎట్లనో చూపెడతాను. 4 ఇత్తులు బుక్ పోదు కూసా. పోయేటోని ఓనియక పోయి కడ కూసబెడుతున్నావేంది? ఇగో చూసినావా మా మామ దవడలు దగ్గర పడ్డట్టే ఉన్నాయి. ఇవి 4 ఇత్తులు బుక్తే మంచిగా అవుతాయని కూసోమన్నా. అవురా సదన్నా, మీ బుజ్జిని ఎన్నోసార్లు రమ్మని వెళ్తుంది అత్తలేదేంద్రా? నీకు ఎక్కడ ఉండబుద్ధి అయితే లేదారా? వచ్చినోని నోరు దగ్గర పెట్టుకొని ఉండాలి. మా బుజ్జికి పని తీరద్దా? తీరికలే కాదు వచ్చుడు ఇష్టం లేక వస్తలేను. అవు పిల్లేమో గట్లాంటుంది ఏంద్రో. నీకెందుకురా? మాకు నడవే ఎన్నో ఉంటాయి. నీకు రాయరాయ శుద్ధులు కావాలి. అప్పుడే ఒక పాలాలు బుక్కు. ఆ పిల్ల అత్తేంద్ర రాకుంటేంది. తిను ఇద్దరు కలిసి మంచి కూర్చొని తినుర్రి. సరే గాని చేను కాడ పడేం లేదా? ఇంటి కాడ కూర్చున్నావు. ఈ ముసురుకు నువ్వు బయట తిరుగుతానవా? నన్ను అంటాను గాని. అవురా సదన్నా, గమ్మున్న తీసుకున్న 300 ఇవ్వపోతే ఒక క్వార్టర్ తెచ్చుకుంటా. నీకైనా బుద్ధి ఉన్నదిరా? ఈ వానల పైసలు ఇస్తే తడవా? ఆ నెలిసినాక ఇత్తటి రేపు తెచ్చుకుంటూ. ఎప్పుడు అడిగినా ఏదో కథ చెప్తావురా. అప్పులు చేసుడు కప్పులు పెట్టుడు గిదేనా నీ పని? అప్పులు చేయని వాళ్ళు ఎవరు? చేనులా అడుగు మందుకు తక్కువ పడితే అడకొచ్చిన. అవగాని బుజ్జి మీ పట్నంలో వాన దంచుకొడుతుందట కదా. ఇక్కడ గిట్లా రాత్రి సంధి పడుతూనే ఉంది ఆగుతోటు. మరి సప్పుడేకి ఇంటికాడు ఉండి బజ్జీలు చేసుకొని తినక ఆఫీస్కి ఎందుకు వచ్చినావురా? నీ లెక్క ఇంటికాడుంటే మాకు అవుతుందా? ఆనబడ్డ ఆఫీస్కి రాకుండా ఉంటామా? ఒక్క ముసురికే గల్లీలని కుంటలైన ఆట కదా, చెట్లు కూడా ఇరిగిపడ్డాయట కదా. రోడ్ల విన జర పైలం బుజ్జి నీళ్లుంటాయి, పొక్కలు ఎక్కడుంటాయి ఏర్పడాయి. జర చూసుకుంటున్నాడు. నాకు అనలేం నెత్తి మీద లేవుతి. సరే గాని నువ్వు గిట్లా బాయ్ కాడికి పోతే కదా జేబులో పోసుకొని బుక్కుంటా పోతా. ఇక నువ్వు కూడా బుక్కు అవగానే. ఇక నువ్వు చెరువు కాడికో అలగ పడతానేమో. నువ్వు చేపలు పడతావా? నాకు కూడా 4 జిమ్మలు పెట్టి మరి మర్చిపోకు. అరకెక్కను కప్పుకోవాలి. ఈ వానలో చేనుకోయి ఏం చేయాలి పిల్ల? తడవన్నా మక్క పారాలు పెట్టవా? మిగతా లేవా మక్కలు? ఎంచుకొని బుక్ అయింది. మంది సొమ్మంట బంగారం. ఎప్పుడు ఎవరేం పెడతాడని నోరెళ్ళు పెట్టుకొని వస్తాడు. అప్పుడేకబా పక్కింటి పిల్లగాడిని చేనుకు తోలి నువ్వేమో ఆడకట్లా తిరుగుతున్నావు. తిరగకుంటే ఏం చేయమంటావు? చెరువులకు పోయి ఈత కొట్టమంటావా? అయ్యో బావా, చెరువు అలగొడుతుందట. పోతే 4 చేప జిమ్మలు దొరికాయా? పోయి పట్టుకుంటే ఏంది? మరి నువ్వు గిట్లా పోవచ్చు కదా. 4 జిమ్మలు దొరికితే పులుసు పెట్టుకుంటా కదా. వాళ్ళు పట్టుకొస్తే నాకు ఇన్ని పెట్టారా? అన్ని వాళ్ళే తింటారా? ఇగో నాకు పెట్టిన దాంట్లోకి వెళ్ళి నీకు ఇన్ని పంపుతా. పులుసు పెట్టుకొని తిను. అవు బుజ్జి, ఈ ఆనలు ఇంకో 2 రోజులు ఉంటాయట కదా. ఆనాకాలమాయ్ ముసురు ఉంటేనే ఉంటది. ఇప్పటికే చెరువులు కుంటలు అలుగులు వాడుతున్నాయి. అత్త మధ్యాహ్నా మంచిదే. అవత్త మావయ్య దవడ పనులు చూసిపోయినాయట. మావ నువ్వు ఒడి చూసిపోయినా లేకుంటే ఎక్కడైనా తాగి పాడి చూసిపోయినా? ఎక్కడ పనిలేదా పో. అయ్యో ఇగో గిదే ఉన్నది ఉన్నట్టు అంటే ఉత్తగానే కోపం వస్తుంది. నా నోరేమో ఊకో బుద్ధి కాదు. ఉన్నారులా ముసురుకి ఎవ్వరు ఇంతకెళ్ళి ఇవతలకి వెళ్తలేరు. అందరు ఇంటనే ఉన్నట్టున్నారు.